미미와 미키의 놀이. 안녕하세요. 미키와 미니의 깍두기예요. 오늘은 젤리 괴물 가면을 만들어 볼 거예요. 자, 만들어 볼게요. 주황색. 자, 주황색은 볼에. 아츠구. 잘 꾹꾹꾹꾹. 꾹꾹꾹꾹. 오, 팩하는 느낌? 꾹꾹꾹꾹꾹꾹꾹꾹. 이쪽. 꾹꾹. 그다음 노란색. 엄청 차갑다. 꾹꾹꾹꾹꾹꾹. 이거는 가면이 아니라 진짜 젤리 괴물이 되고 있네. 콧구멍 막혔다. 콧구멍 막히지 않게 조심조심. 꾹꾹꾹꾹. 오! 오, 잘 됐나? 그다음 하얀색. 머리를 뒤로 넘기고 슉. 슉슉. 오, 최고. 눈썹도 사라지고. 볼록한 이마. 그다음 안 돼. 눈이. 그다음 핑크색. 핑크색이 많네. 왕코가 되겠군. 왕코다. 콧구멍 막히면 안 돼. 안 돼. 이빨도 나왔어. 뭐야? 떨어지지 마. 그러지 마. 이빨 나왔고. 터뜨려. 터뜨려. 이제 완성. 떨어져라. 떨어진다. 이거 뭐야? 개울 됐잖아. 안 돼! 이러지 마! 하나, 둘, 안 떨어지네? 하나, 둘, 뭐야? 뭐야, 실패했잖아. 이런. 이게 뭐야? 가면 만들기는 어렵구나.
실패. 이거 가면 만들기는 어려운 거였어. 그냥 문. 실패.